여러분 누구나 접근할 수 있는 AI 시대입니다. 이제는 어떻게 다르게 쓰느냐가 핵심입니다. AI에게 질문만 하면 답을 주고 글도 써주고 이미지도 만들고 코드까지 만들어줍니다. 이처럼 다들 비슷한 프롬프트를 쓴다면 결과에 차이가 있을 수 있을까요? 차이는 AI의 성능보다 사람이 생각하는 힘에서 그 차이를 찾을 수 있을 것입니다. 이처럼 인간은 문제를 발견하고 질문하는 생각의 과정이 있기 때문입니다. AI 시대 여러분의 진짜 능력은 질문력과 사고력으로, 그것이 당신의 경쟁력입니다. 결론입니다. 여러분의 생각하는 힘을 키우셔야 합니다. 생각하는 힘이 바로 진짜 경쟁력입니다. 감사합니다.